بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ހުރިހާ ކޮއްކޮމެންނަށްވެސް އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުގެ ތާރީޚަކީ 17 ޖޫން 2020، އެއީ ހިޖްރީ ގޮތުން 25 ޝައްވާލް 1441. ކޮއްކޮމެންގެ ޢަޤީދާ ފޮތް މި ސިލްސިލާގެ ހަތަރުވަނަ އެޕިސޯޑާއެކީގަ ތި ހުރިހާ ކުދިންނާވެސް ބޭބެ މި ބައްދަލުކޮށްލީ، އަނެއްކާވެސް އިތުރު ސުވާލުތަކެއްގެ ޖަވާބު ތަފްސީލްކޮށް ތި ކުދިންނަށް ކިޔާދިނުމުގެ އުއްމީދުގަ، އަދި ހަމަ އެހެންމެ ތި ކުދިންގެ މަޢުލޫމާތުގެ ޚަޒާނާވެސް މުއްސަނދިވާނެ ކަމުގެ އުއްމީދުގަ. އެހެންމަ ހުރިހާ ކުދިންވެސް ވަރަށް ކަނުލައިގެން އަޑުއަހަން ވާނެ އިނގޭ. އެހެންކަމުން ދެން ބޭބެ މިއަދުގެ މި ފުރަތަމަ ސުވާލާއިގެން ކުރިއަށް ދާން. މިއަދުގެ ފުރަތަމަ ސުވާލަކީ ފޮތުގެ ކިތައްވަނަ ސުވާލު؟ ހަތްވަނަ ސުވާލު ދޯ؟ ފުރަތަމަ ބޭބެ ސުވާލު ކިޔާލާނަން. ސުވާލުގަ މިވަނީ އަހަރެމެންގެ ރަސޫލަކީ ކޮންބޭކަލެއް؟ ބޭބެ އެނގޭ މި ސުވާލުގެ ޖަވާބު ތިޔާގެ ތެރެއިން ހަމަ ގިނަ ކުދިންނަށް އެނގޭނެ. ހުރިހާ ކުދިންނަށް ވެސް އެނގޭ ދޯ؟ ޖަވާބަކީ ކޮބާ؟ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދޯ؟ ވަރަށް މޮޅު އިނގޭ. އެހެންމާ ފޮތުގަ އޮތް ޖަވާބުވެސް ބޭބެ ކިޔާލާނަން ދެން އިނގޭ. ފޮތުގަ މިވަނީ އަހަރެމެންގެ ރަސޫލަކީ މުޙައްމަދު އިބްނު ޢަބްދުﷲ، އެކަލޭގެފާނަކީ ޤުރައިޝް ވަންހައިގެ ހާޝިމް ދަރިކޮޅުގެ ބޭކަލެކޭ. އެކަލޭގެފާނު އުފަންވެ ވަޑައިގަތީ މައްކާގައި، އަދި އެކަލޭގެފާނު އަވަހާރަވީ މަދީނާގައި. އެކަލޭގެފާނު 23 އަހަރު ވަންދެން މީސްތަކުންނަށް ދީނަށް ގޮވާލައްވާ އިސްލާމް ދީން އުނގަންނަވާދެއްވިއެވެ. މި ޖަވާބު އަދި އިތުރަށް ތިކުދިންނަށް ކިޔާދޭއިރުގަ ބޭބެ އެކި ޖަވާބުގެ އެކި އެކި ތަންތަންކޮޅު ވަކިން ކިޔާދޭނެ އިނގޭ އިންޝާﷲ. އަހަރެމެންގެ ރަސޫލަކީ މުޙައްމަދު އިބްނު ޢަބްދުﷲ. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މީ އެކަލޭގެފާނުގެ ނަންފުޅަކީ. އެކަލޭގެފާނުގެ ބައްޕާފުޅުގެ ނަމަކީ ޢަބްދުﷲ. އިނގޭ؟ އެއީ އެކަލޭގެފާނުގެ ނަންފުޅު. ދެން މިއިންނަނީ އެކަލޭގެފާނު ނިސްބަތްވާ ފެމިލީ. އިނގޭ؟ އެމާ އެކަލޭގެފާނަކީ ޤުރައިޝް ވަންހައިގެ ހާޝިމް ދަރިކޮޅުގެ ބޭކަލެކެވެ. ޤުރައިޝް ވަންހަޔަކީ މީ އެކަލޭގެފާނު ނިސްބަތްވާ ބޮޑު އެކްސްޓެންޑެޑް ފެމިލީ، އެންމެ ބޮޑު ވަންހަ. ތިކުދިންނަށް ތަންކޮޅެއް ފަސޭހަ އަންޑަސްޓޭންޑް ވާނެހެން ބޭބެ ކިޔާދެންޏާމު، ވަންހަޔަކީ އެއީ އެކްސްޓެންޑެޑް ފެމިލީ، ޤަބީލާ ނުވަތަ ބޮޑު ފެމިލީ އިނގޭ. މާނަޔަކީ ބައްޕައިންނާ މަންމައިންނާ ކޮއްކޮމެން އަދި ކަޒިންސް، ދެން އަންކަލްސް، އާންޓްސް މިހެން ގޮއްސަ ބައިވަރު، އެ ފެމިލީއެއްގެ ބައިވަރު މީހުން އެއްވީމަ މިވަނީ ބޮޑު އެކްސްޓެންޑެޑް ފެމިލީއަކަށް ދޯ؟ އެކްސްޓެންޑެޑް ފެމިލީ ތެރޭވެސް ހުންނާނެ އަދި ވަރަށް ބޮޑެތި ފެމިލީތަކާ، އަދި އެ ފެމިލީތަކުގެ ތެރޭގަ ތަންކޮޅެއް ކުދި ފެމިލީތަކާ، އަދި އޭގެ ތެރޭގަ ވަރަށް ކުދި ފެމިލީތައްވެސް ވާނެ ދޯ؟ އެހެންވީމަ ޤުރައިޝް ވަންހަޔަކީ މީ ޢަރަބިންގެ ތެރޭގަ ވީ އެންމެ މާތް، އެންމެ ބޮޑު އެއް އެކްސްޓެންޑެޑް ފެމިލީ އިނގޭ. ދެން އެ އެކްސްޓެންޑެޑް ފެމިލީ ތެރޭގަ ވީ އަދި އެއަށްވުރެ ކުޑަ ފެމިލީއެއް ހާޝިމް ވަންހަޔަކީ އިނގޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނިސްބަތްވަނީ ޤުރައިޝް ވަންހައިގެ ތެރޭގަ ހިމެނޭ ހާޝިމް ވަންހަޔަށް، ހާޝިމް ދަރިކޮޅަށް އިނގޭ. އަދި އޭގެ ތެރޭގަ ވީ ތަންކޮޅެއް ކުޑަ ފެމިލީއެއް، އެއީ ޢަބްދުﷲ، އެއީ އެކަލޭގެފާނުގެ ބައްޕާފުޅު، ދެން އާމިނަތު، އެއީ އެކަލޭގެފާނު މަންމާފުޅު. މި ދެ ބޭކަލުންނަށް ލިބުނު ދަރިކަލުންނަކީ ކޮން ބޭކަލެއް؟ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިނގޭ. އެހެންވީމަ އެބައި މިހާރު ކުދިންނަށް އެނގުނު ކަމަށް ބޭބެ އުއްމީދު ކުރަން. ދެން މިއޮތީ އެކަލޭގެފާނު އުފަންވެ ވަޑައިގަތީ މައްކާގައި. މައްކާއަކީ ކޮން ރަށެއްކަން ތި ހުރިހާ ކުދިންނަށްވެސް އެނގޭ ދޯ؟ މައްކާއަކީ އެކަލޭގެފާނު އުފަންވެ ވަޑައިގެން ރަށް. އެ ރަށުގަ ހުންނާނެ ވަރަށް މުހިއްމު ތަނެއް. އެއީ ކޮން ތަނެއް؟ ވަރަށް މޮޅު، މާޝާﷲ. މަސްޖިދުލް ޙަރާމް ދޯ؟ އެ މަސްޖިދުލް ޙަރާމްގަ ވާނެ އަދި އެއަށްވުރެން މާ މުހިއްމު ތަނެއް. އެ ކޮން ތަނެއް؟ އަހަރެމެން ނަމާދުގަ މި ކުރިމަތިލަނީ ކޮންތާކަށް؟ ކޮން ދިމާލަކަށް؟ ގެފުޅާ ދިމާލަށް ދޯ؟ ﷲގެ ގެފުޅާ ދިމާލަށް. ގެފުޅު ވަނީ މަސްޖިދުލް ޙަރާމްގެ ތެރޭގަ ދޯ؟ އެހެންކަމުން އެކަލޭގެފާނު އުފަންވެވަޑައިގަތީ މައްކާޔަށް. ދެން އެކަލޭގެފާނު އިސްލާމް ދީނަށް ގޮވާލައްވަން މައްކާގަ ވަރަށް ބައިވަރު ދުވަހު އެކަލޭގެފާނު އުޅުއްވި. އެކަލޭގެފާނު ބޮޑުފުޅުވީ ފަހުން އެކަލޭގެފާނު ރަސޫލެއްކަމުގަ ވީ. ދެން އެއަށްފަހު މައްކާގެ މީސްތަކުންނަށް އިސްލާމް ދީނަށް ގޮވާލައްވަން އެކަލޭގެފާނު މަސައްކަތް ކުރެއްވި. ނަމަވެސް، މުޝްރިކުން، އެ މައްކާގަ ތިބި ގޯސް މީހުން، ގޯސް މީހުން އެކަލޭގެފާނަށް އަނިޔާކުރި. އެކަލޭގެފާނަށް އަދި އެކަލޭގެފާނަށް ތަބާވި އެހެން މުސްލިމުންނަށްވެސް ވަރަށް އަނިޔާކުރި. އެހެން ހަދާކަށް ނުވާނެއްނު ދޯ؟ ދެން އެހެންނަމަވެސް، ހުރިހާ މުސްލިމުން ވެސް މި އަނިޔާތަކަށް ވަރަށް ކެތްކުރެއްވި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް ވަރަށް ކެތްކުރެއްވި. ދެން އެޔަށްފަހު، ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެކަލޭގެފާނަށް މި އަމުރު ކުރައްވަނީ މަދީނާޔަށް ހިޖުރަ ކުރެއްވުމަށް. މަދީނާޔަށް ހިޖުރަ ކުރެއްވުމަކީ، މައްކާއިން މަދީނާޔަށް ދިރިއުޅުން ބަދަލުކުރުން. ތިޔާގެ ތެރެއިން ވެސް ވަރަށް ގިނަ ކުދިން ތިބޭނެ އެކި ރަށްރަށަށް ދިރިއުޅުން ބަދަލުކޮށްފަ ނުވަތަ ރަށްރަށުން މާލެއަށް ދިރިއުޅުން ބަދަލުކޮށްފަ. އެއީ ހިޖުރަ ކުރުން އިނގޭ. ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަދި އެހެން މުސްލިމުން ވެސް މަދީނާޔަށް ހިޖުރަ ކުރައްވާ ދެން ދިރިއުޅުއްވީ މަދީނާގަ. ދެން ފޮތުގަ އެވާ ފަދައިން އެކަލޭގެފާނު އަވަހާރަވީ ވެސް މަދީނާގައި. އެހެން އެކަލޭގެފާނު އަވަހާރަވަންދެން ވެސް އެކަލޭގެފާނު ދިރިއުޅުއްވީ މަދީނާގައި. އެހެން ނަމަވެސް، ޢުމްރާ ކުރެއްވުމަށާ އަދި ވެސް އޭގެ ފަހުން ވެސް އެކަލޭގެފާނު މައްކާޔަށް ވަޑައިގެންނެވި އިނގޭ. އެހެން ނަމަވެސް އެކަލޭގެފާނު އަވަހާރަވީ ކޮންތަނެއްގަ؟ މަދީނާގަ ދޯ؟ މާޝާﷲ. ދެން އެކަލޭގެފާނު 23 އަހަރު ވަންދެން މީސްތަކުންނަށް ދީނަށް ގޮވާލައްވާ އިސްލާމް ދީން އުގަންނަވަދެއްވި. މާނައަކީ ޓޯޓަލްކޮށް މައްކާ އަދި މަދީނާގަ އެކަލޭގެފާނު 23 އަހަރު، 23 އިޔާސް ވަންދެން އެކަލޭގެފާނު ދީނަށް ގޮވާލެއްވިއޭ. އިސްލާމް ދީން ހުރިހާ ކުދިންނަށް، ހުރިހާ ބޭބޭންނަށް، ހުރިހާ އެންމެންނަށް ދަސްކޮށްދެއްވި. އިސްލާމް ދީނަށް އުޅެންވީ ގޮތާ، ނަމާދު ކުރަންވީ ގޮތާ، ރޯދަ ހިފަންވީ ގޮތާ، ޤުރުއާން ކިޔަވަންވީ ގޮތާ، ޤުރުއާން ބާވާލެއްވުނީ އެކަލޭގެފާނަށްތާ ދޯ؟ ދެން އެކަލޭގެފާނު ޤުރުއާން ދަސްކޮށްދެއްވި ހުރިހާ އެންމެންނަށް. އެހެންކަމުން މިހާތަނަށްވެސް ހުރިހާ ކުދިންނަށްވެސް ފެންނަ ހިސާބުގަ ކީރިތި ޤުރުއާން އޮވޭ ދޯ؟ ޚަތިމްތަކާ މުޞްޙަފްތަކާ އެއްޗެހި މި އޮންނަނީ. އެހެންކަމުން އެ ހުރިހާ ކުދިން ވެސް ވާނެ މުޞްޙަފުން ބަލައިގެން ރީތިކޮށް ޤުރުއާން ކިޔަވަން އިނގޭ. އެހެން ކޮންމެސް ތަނެއްގަ ކީރިތި ޤުރުއާން ބާއްވާފަ އޮންނަ އެއްޗެއް ކަމުގަ ކީރިތި ޤުރުއާން ހަދާކަށް ނުވާނެއްނު. ކީރިތި ޤުރުއާން ކިޔެވީމަ ވަރަށް ގިނަ ޘަވާބު ލިބޭނެ އިނގޭ. އެހެންކަމުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ކޮން ބޭކަލެއްކަން ތި ހުރިހާ ކުދިންނަށް ވެސް އެނގިއްޖެ ކަމަށް ބޭބެ އުއްމީދު ކުރަން. ދެން އަދި ވަރަށް މުހިއްމު ވާހަކައެއް އެބަ. އެއީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ނަންފުޅު ޛިކުރު ކުރެވޭ، ބުނެވޭ ކޮންމެ ފަހަރަކުވެސް ކުދިން ބުނަންވާނެ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިނގޭ. އޯކޭ. ދެން މިދަނީ މިއަދުގެ ދެވަނަ ސުވާލަށް، އެއީ ފޮތުގެ އަށްވަނަ ސުވާލު. މި ސުވާލުގަ މިވަނީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހު އެއްވެސް ނަބިއްޔެއް ފޮނުއްވޭނެ ހެއްޔެވެ؟ މި ސުވާލަކީ ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭ. ޖަވާބުގަ މިވަނީ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެންމެ ފަހުގެ ނަބިއްޔާ އަދި ރަސޫލާއެވެ. އެކަލޭގެފާނަށްފަހު ރަސޫލަކު އަދި ނަބިއްޔަކުވެސް ނުފޮނުއްވޭނެ. ﷲ ގެ ވަޙީ ބަސްފުޅެއްގެ މާނާގަ ވެއެވެ. ތިބާމީހުންގެ ބޮޑެތި ފިރިހެނުންގެ ތެރެއިން އެކެއްގެ ވެސް ބަފާކަލެއްކަމުގަ މުޙައްމަދުގެފާނު ނުވެތެވެ. އެހެނެއްކަމަކު އެކަލޭގެފާނަކީ ﷲ ގެ ރަސޫލާއެވެ. އަދި ނަބީކަން ޚަތިމް ކުރެއްވީ ކަލޭގެފާނުވެސްމެއެވެ. އަސްލު މި ސުވާލު މުހިއްމުވާ ސަބަބަކީ، މުޙައްމަދުގެފާނަށްފަހު، ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އެކަލޭގެފާނަށްފަހު އައި ބައެއް މީހުން ބުނަމުން ދިޔައީ ތިމަންނަޔަކީ ނަބިއްޔެކޭ. މާނައަކީ ﷲ ފޮނުއްވި ނަބިއްޔެކޭ، ރަސޫލެކޭ ތިމަންނަކީ. އެހެން ބުނެވޭނެތަ؟ ބައެއް މީހުން ބުނީ ތިމަންނަކީ ނަބިއްޔެއް ނޫނޭ، އެކަމަކު ރަސޫލެކޭ ތިމަންނަޔަކީ. އެހެން ވެސް ނުބުނެވޭނެ ދޯ؟ ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ ކޮންމެ ރަސޫލަކީ ވެސް ނަބިއްޔެއް. އެހެންކަމުން ތިމަންނަކީ ނަބިއްޔެއް ނޫނޭ، އެކަމަކު ރަސޫލެކޭ. އެހެނެއް ނުބުނާނެއްނު ދޯ؟ އެހެންކަމުން އެއްވެސް މީހަކު އަހަރެން މީ ރަސޫލެކޭ ނުވަތަ ނަބިއްޔެކޭ ބުނެފިނަމަ، އެއީ ތެދެއްތަ؟ ދޮގެއްދޯ؟ ވަރަށް މޮޅު. މާޝާﷲ. އެހެންކަމުން މި ސުވާލު އަދި އިތުރަށް ބޭބެ ކިޔާދޭނަން. އެމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ މި ވަޙީ ކުރައްވަނީ، ما كان محمد أبا أحد من رجالكم. މާނަޔަކީ، ތިބާމީހުންގެ ތެރެއިން ބޮޑެތި ފިރިހެނުންގެ ބަފާކަލެއް ކަމުގަ، މާނަޔަކީ ބައްޕައެއް ކަމުގަ މުޙައްމަދުގެފާނު ނުވެއެވެ. ولكن رسول الله وخاتم النبيين. އެހެނެއްކަމަކު އެކަލޭގެފާނަކީ ﷲގެ ރަސޫލާއެވެ. އަދި ނަބީކަން ޚަތިމް ކުރެއްވި ކަލޭގެފާނު ވެސް މެއެވެ. ފުރަތަމަ އާޔަތުގެ ފުރަތަމަ ތަންކޮޅުގައި ވަނީ އެކަލޭގެފާނަކީ ބޮޑެތި ފިރިހެނުންގެ ބައްޕައެއް ނޫނޭ. އެމަ އެކަލޭގެފާނުގެ ހުރިހާ ބޭބޭފުޅުންނަކީ ވެސް އަންހެން ކަނބަލުން އިނގޭ. ބޭބެ ކޮންމެވެސް އެހެން ދުވަހަކުން އެކަލޭގެފާނުގެ ބޭބޭކަލުންގެ ނަންތަކާ އެއްޗިހިތައް ތިކުދިންނަށް އިންޝާﷲ ކިޔާދޭނަން އިނގޭ. ދެން މި އާޔަތުގެ މުހިއްމު ތަންކޮޅަކީ، މިއަދަށް މުހިއްމު ތަންކޮޅަކީ ދެވަނައިން މިއިން ތަންކޮޅު. އެއީ އެކަލޭގެފާނަކީ ނަބީކަން ޚަތިމް ކުރެއްވި ރަސޫލާއޭ. ނަބީކަން ޚަތިމް ކުރެއްވި ފަރާތޭ ބުނުމުން އެ ބުނެވެނީ ކީކޭ؟ މާނަޔަކީ، އެކަލޭގެފާނަކީ އެންމެ ފަހުގެ ނަބިއްޔާއޭ، އަދި އެންމެ ފަހުގެ ރަސޫލާ ވެސްމެ. ޚަތިމް ކުރުމުގެ މާނަޔަކީ ނިންމާލުން. ބޭބެ އެނގޭ ތި ކުދިންގެ ތެރޭ ތިބޭނެކަން ވަރަށް ގިނަ ކުދިން ޤުރުއާން އެއްކޮށް ޚަތިމް ކުރެއްވި ކުދިން. މާނަޔަކީ، ސޫރަތުލް ފާތިޙާއިން ފެށިގެން ސޫރަތުން ނާސްއަށް ޤުރުއާން އެއްކޮށް ކިޔާފަ ތިބި ކުދިން ތި ކުދިން ތީގެ ތެރޭ ވަރަށް ގިނަވާނެ. އަދި ބައެއް ކުދިން އެއްކޮށް ޚަތިމް ކުރުމަށް މަސައްކަތް ކުރާކަން ވެސް ބޭބެ އެނގޭ. ކީރިތި ޤުރުއާން ވީހާވެސް ގިނައިން ކިޔަވައިގެން، ވީހާވެސް ގިނައިން ޤުރުއާން ޚަތިމް ކުރަން ވާނެ އިނގޭ. އޭރުން ޤުރުއާން ކިޔެވުން ވަރަށް ފަރިތަވާނެ. އަދި އިންޝާﷲ ވަރަށް ފަސޭހަކަމާއެކީގަ ޤުރުއާން ހިތުދަސް ވެސް ކުރެވޭނެ އިނގޭ. ދެން ޚަތިމް ކުރުމުގެ މާނަ ތިކުދިންނަށް މިހާރު އެނގިއްޖެކަމަށް ބޭބެ އުއްމީދު ކުރަން. މާނަޔަކީ ނިންމާލުން. ޤުރުއާން ޚަތިމް ކުރުމަކީ ވެސް އެއްކޮށް ކިޔާ ނިންމާލުންތާ ދޯ؟ އެހެންވީމާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަކީ ނަބީކަން ޚަތިމް ކުރެއްވި ރަސޫލާއޭ، މާނަޔަކީ ނަބީކަން އެހިސާބުން ނިމުނީއޭ. ދެން ނަބިއްޔަކުވެސް ރަސޫލަކުވެސް ނުފޮނުއްވާނެ. އިނގޭ؟ އެހެންވީމާ، މިއަދުގެ މި ސުވާލުތަކާ ޖަވާބުތައް ތަފްސީލް ކޮށްލުން މި ނިމުނީ. ބޭބެ އުއްމީދު ކުރަން ތިކުދިންނަށް އާ މަޢުލޫމާތުތަކެއް މިއަދުވެސް އެނގިގެން ދިޔަ ކަމަށް، އަދި ތިކުދިންގެ މަޢުލޫމާތުގެ ޚަޒާނާ މުއްސަނދިވެގެން ދާ ކަމަށް ވެސް ބޭބެ އުއްމީދު ކުރަން. އަނެއްކާވެސް އެހެން އެޕިސޯޑަކާ އެކީ ތިޔަ ހުރިހާ ކުދިންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.